ខ្ញុំបាទអ៊ូចលនៃបដិវត្តប្រការឈូកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តប្រការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ថ្មីៗក្នុងពិភពលោកទីមួយនៅអន្តរជាតិតុលាការសហរដ្ឋអាមេរិកបានចោទប្រកាន់ជនជាតិរុស្ស៊ីដល់ 2នាក់ក្នុងរឿងលួចទិន្នន័យអន្តរបណ្ដាញលើសមាជិក ប្រជាធិបតេយ្យសហរដ្ឋអាមេរិកពេលឃោសនាបោះឆ្នោតជាពិសេសទិន្នន័យនៃលោកស្រីហ៊ីឡារីឃ្លីនតុនដែលប្រកួតប្រជែងជាប្រធានាធិបតីប្រឆាំងលោកត្រាំទោះជាយ៉ាងណាក៏ដោយក៏ជំនួបកំពូលរវាងលោកត្រាំនិងលោកពូទីនបានប្រព្រឹត្តទៅនៅហែលស៊ីនគី ប្រទេសហ្វាឡង់នៅថ្ងៃ16កក្កដា2013លោកត្រាំថ្លែងថាលោកពុំសង្ឃឹមថាបានទទួលលទ្ធផលច្រើនទេលោកថ្លែងបន្ថែមថាទំនាក់ទំនងរវាងសហរដ្ឋអាមេរិកនិងរុស្ស៊ីមានសភាពដ៏សែនអាក្រក់លើសពេលណាណាទាំងអស់ប្រទេសអេត្យូពីនិងអេរីត្រេបានធ្វើឲ្យមានទំនាក់ទំនងទូតឡើងវិញ ក្រោយពីប្រធានាធិបតីនៃប្រទេសទាំងពីរបានជួបគ្នានៅប្រទេសអេត្យូពីប្រទេសទាំងពីរបានសម្រេចព្រមព្រៀងឈប់ធ្វើសង្គ្រាមទៅវិញទៅមកគឺជាង22ឆ្នាំមកហើយកាលពីថ្ងៃអាទិត្យទី15កក្កដា2013ប្រធានាធិបតីទាំងពីរបានសម្ពោធស្ថានទូតអេរីត្រេនៅទីក្រុងអាឌីសអាបេបា នៅប្រទេសប៉ាគីស្ថានលោកណាវ៉ាសារីហ្វអតីតនាយករដ្ឋមន្ត្រីនិងបុត្រីដែលបានវិលចូលមកប្រទេសប៉ាគីស្ថានវិញត្រូវតុលាការប្រទេសនេះចាប់ឃុំពីរឿងពុករលួយដែលតុលាការបានកាត់ទោសកំបាំងមុខនេះហើយជានីតិរដ្ឋនៅប្រទេសដ៏ធំមួយដែលមានប្រជាជនរាប់រយលាននាក់បន្ទាប់ពីប្រទេសឥណ្ឌាថ្មីៗនេះនៅកម្ពុជាគង់វិបុល មន្ត្រីមេក្រសួងពន្ធដារនៅកម្ពុជាបានត្រូវទូរទស្សន៍អាល់សាហ្សេរ៉ាផ្សាយថាបានយកលុយទៅរកស៊ីនៅប្រទេសអូស្ត្រាលីហើយអ្នកដែលរកស៊ីជាមួយគឺគ្រួសារមួយបានត្រូវតុលាការប្រទេសអូស្ត្រាលីចាប់ឃុំពីរឿងរកស៊ីខុសច្បាប់កុងវិបុលក៏ត្រូវបានទូរទស្សន៍អាល់សាហ្សេរ៉ា និងមជ្ឈដ្ឋានដទៃទៀតចោទប្រកាន់ថាប្រព្រឹត្តអំពើពុករលួយដ៏ធំធេងយកលុយទៅដាក់នៅបរទេសរាប់លានដុល្លារនៅអង្គការសហប្រជាជាតិក្រុមប្រឹក្សាសន្តិសុខបានហាមឃាត់មិនឲ្យមានការនាំចូលអាវុធទៅប្រទេសស៊ូដង់ខាងត្បូងព្រោះប្រទេសនេះកំពុងតែមានសង្គ្រាមស៊ីវិលជិត10ឆ្នាំមកហើយដោយសារមានការ ធ្វើបាតកម្មប្រឆាំងសង្ឡើងថ្លៃគណៈរដ្ឋមន្ត្រីទាំងមូលនៃប្រទេសអៃទីបានសុំលាលែងពីតំណែងដើម្បីជៀសវាងការបោះឆ្នោតទម្លាក់មិនផ្ដល់សេចក្តីទុកចិត្តពីសភាប្រទេសអៃទីប្រទេសចិនសង្ឃឹមថាកំណើនសេដ្ឋកិច្ចឆ្នាំ2018នេះ នឹងមានប្រហែល6%ឬនេះបើយោងទៅតាមកំណើននៅឆមាសទី1ឬក្នុងត្រីមាសទី2ឆ្នាំ2013កន្លងមកនេះជំនួបកំពូលរវាងចិននិងអឺរ៉ុបបានធ្វើនៅពេលការថ្ងៃច័ន្ទនេះពិភាក្សាពីរឿងផ្សេងៗដែលទាក់ទងបញ្ហាពាណិជ្ជកម្មរវាងអឺរ៉ុបចិនសហរដ្ឋអាមេរិក និងពិភពលោកចាប់ពីពាក់កណ្ដាលខែមេសាឆ្នាំ2018មកនេះការបះបោរទាមទារធ្វើបាតកម្មប្រឆាំងវត្តមានលោកប្រធានាធិបតីដានីយ៉ែលអុកតេយ៉ាននៃប្រទេសនីការ៉ាហ្គ្វាបានធ្វើឲ្យមនុស្សស្លាប់264នាក់មកហើយអ្នកប្រដាល់ហ្វីលីពីនជើងឯកឈ្មោះម៉ានីប៉ាគីអាវបានដណ្ដើមបានឋានៈ ជាអ្នកប្រដាល់ជើងឯកពិភពលោកទម្ងន់មធ្យមទម្ងន់វែលធើដោយបានវាយអ្នកប្រដាល់ជាតិអាក្សង់ទីនឈ្មោះលូកាសម៉ាទីសដួលសន្លប់កាលពីថ្ងៃ14កក្កដា2018
ในประเทศอัฟกานิสถานองการสหประชาชาติบันบัญชีสถิติหาประเทศนี้เมียนจนสีวิลสลับในช่อเมติมวยสามปีปอนดับประบายนี้จำนวนมวยปอนประมวยร้อยเก้าสิบปีเนี่ยหายการปิดทางไออาจจะติดดับรามกากระดาปีปอนดับประบายกรมกีฬาบาลตัวในประเทศบารังบานตัวชนะกรมกีฬาบาลตัวประเทศโครเอเชียในประเทศรัสเซียบวนต้นหนึ่งปีประเทศบารังบานคลายเฉียดจึงไอบาลตัวปิดพบโลกเจริญที่ปีกระไรปีบานต่อตัวเงียจะเชิงไอปิดพบโลกเลิกที่มวยลงชนะมวยปอมประมวลรายการสับประบายจับปิดทางไงในตื้อบารังเมียนสัตธิปลาพกายปีในเลืออาวหรือสัมเพียะกีฬาเนียนเนียสำหรับดำนางปรตีบารังในชนำปีปอนมาภายปีขังมกกีฬาบาลตอนปิดพบโลกหนึ่งเทเวในปรตีกาตากรมประชาสหภาพยุโรปประเมินกรมออยสหรัฐอเมริกรัสเซียหนึ่งจันจับดับเทเวสังเครียมเปลี่ยนนิจกรรมปลุกคือเจือครุฑนะในปิภพโลกแต่งมูลให้เมดักนอมสหภาพยุโรปหนึ่งจันก็บานจับดามจุ่มนุ่มปิเพี้ยสาปีเรื่องเปลี่ยนนิจกรรมหนึ่งปฏิกาปิภพโลกในประเทศจันทั้งไงดับประมวยกากราปีปอนดับประใบนี้ได้ Human Rights Watchบ้านบันโตประเทศเอียิปต์ฮะบ้านเฉลียดยกจำแนงปีกาปลายฉบับประกาศพิบอาซอนในประเทศเอียิปต์ดำใบบังคับและประชังสมบัญชะพองได้ฮะตูรตุสอัลซาซิราบ้านเตรียมเตี๋ยเอียิปต์ดอกเลนกาไซรบบอกเกได้จบปนธนเกียนในประเทศเอียิปต์เชียงปรามรอยทั้งไงบอกให้ผมตอนเมียนกาจุ่มนมจุ่มเรียในลอยตีในไฮซันกี้เมียนกาเถื่อปฏิกรรมประชังวัตเมียนลูกทรัมพ้องนังลูกปูตินพ้องตายนี่คือเจสารายเพียบในประเทศเชียดขนมเออร์บขนมกาสำแดงมาเตนังเถื่อปฏิกรรมอะฮังซาลูกทรัมนังลูกปูตินบ้านจูบปิเพศาคเนียจะกลมปูลปิปัญหาปรมาโนปัญหาอาวุธปัญหาประเทศชนปัญหาตุ่มเนตจำนองรัสเซียนังสหรัฐอเมริกาลูกทรัมป์บานทลายท่าเชียงเป็นนาตินาตังอ้อตุ่มเนตจำนองระเวียงสหรัฐอเมริกานังรัสเซียเมียนเพียบไซน์อากระได้ปุ่มทรอบเมียนเตนในขนมอาดัตกาลในขนมสนุกกงวิบอลประเทศกระทรวงปนดากัมพูชีบานเตรบอระเตเจปิเซตูรตัวอาซาเจรานังตูรตัวดอตไตเตียสายทาบานปรับพฤติอำเภอปกระลุยยกลอยตะรอกซีในประเทศออสเตรเลียส่งกระลมเจมวยครัวซาคละระหดเกบังฮานชมัวสหเครียเนียนในประเทศออสเตรเลียขนงกรงแมลบอนละเกสุธาตากงวิบอลได้เมียนประคายตั้งเชียงใหม่ป้วนดอลลาร์ขนมใหม่ขายประมูลประบานปีนาเมาลำใบตะรกซีในบอร์เตย์อย่างนี้นี่ก็โดยเชียตรงเวอร์ระบาอาควะฮอนแซนได้อวดอ้างทาเวียนเมียนประคายประให้ใหม่ป้วนดอลลาร์ก็ปันตายอาควะฮอนแซนเวียนเมียนแต่วิลลาหนึ่งซึ่งกรุ๊ปขายให้กรุ๊ปซาเวียคนจ่ายเวียปะปัวเวียเจียมมาฟยาเชียดหนึ่งอันตรายเชียดเมียนเพื่อหนนกนองสหเกลียเจียชราอันอัดกุนนันเนียเนี่ยน้อมเปลี่ยนในคณะปะประเจจนบานชลายปล่อเฮิร์นทาบาตูรตัวอาซาเจราเมียนพอตังส้มยกบักบังฮานเอาอังกับเพ็บประชังอำเภอปกระลุยเอาเงินเตียงดำใบเกศเซิบอังเกตแต่ตามปัตมานุได้เตรเซิบอังเกตมนเกคือตรบทนในอ้อมยันเตียงให้อ้อมยันเตียงนี้คือเจ้ามนุษย์กลายปีเมตตาดับปีเนี่ยหนึ่งมนุษย์ชิดสนัดปกระลุยประดิการมาฟ้าเฉลิมฉลองเทศดายกาเปียระบอบอาควะฮอนแซนอังกับเพ็บปกระลุยในอ้อมยันเตียงคือเจ้าอังกับเพ็บกาเปียอำเภอปกระลุยในอาควะฮอนแซนหนึ่งระบอบเบียชิดดาวทั้งหลายบอชนาวมาไพ่ประบวนการกระดาปิปอนดับประบายอาควาฮอนแซนบานปลอกกาถาประดับเฮียบานคลายเชียไปเตะกับพรอันตรายเจ็ดกอบรัวแต่กณะปะเวียมันก็เวียมันในเยธาก็ตรอลหรือปรมปตุลแดนขมายแดนบัตตยวนคือก็ดอยซาเวียได้อาควาฮอนแซนเวียมันในโยบายมวยคือซีเกเปียไว้ไว้ได้เวียผมบานเถอตามปัด
ព្រះវិហារដែលថាត់គង់វងជាកែបតិកភណ្ឌជាតិនឹងអន្តរជាតិក៏ដោយសារស្ដេចសីហនុដែរបារាំងគេនិយាយថាអ៊ីហ្វូរ៉ង់ឌ្រអាតយឺសគីអែអាតយឺអេអាសេសាសគីអែអាសេសានេះគឺជាយុទ្ធធរធម្មជាតិដែលពុំអាចក្លែងក្លាយបានទេគឺជាទង្វើរបស់ស្ដេចសីហនុជាមួយលោកត្រឿងកាំងក្នុងសម័យនោះ ដែលបានធ្វើឲ្យតុលាការយុត្តិធម៌អន្តរជាតិសម្រេចថាព្រះវិហារគឺជាសម្បត្តិនៃប្រជាជាតិខ្មែរក្នុងខែមិថុនាឆ្នាំ1962ទោះជាអាខ្វាក់ហ៊ុនសែនវាខំស្រែកប្រកាសឲ្យប្រជាជាតិខ្មែរទាំងមូលវាយស្គរដំប៉ោតដើម្បីជំរុញឲ្យប្រជាជាតិខ្មែរបោះឆ្នោតឲ្យវាយ៉ាងណាក៏ដោយក៏អាខ្វាក់ហ៊ុនសែននៅមានទោះជាច្រើនទៀត ដែលអន្តរជាតិនិងប្រជាជាតិខ្មែរនិងត្រូវតែបង្ហាញពិភពលោកហើយអាខ្វាក់នឹងរបបវៀតណាមត្រូវតែទួលទោសទន់ជាដាច់ខាតនេះគឺជានយោបាយស៊ីកេដូចជានយោបាយស៊ីកេ7មករាស៊ីកេពីព្រះវិហារព្រោះមកដល់ថ្ងៃនេះព្រះវិហារបានក្លាយជាបេតិកភណ្ឌពិភពលោកក្នុងឆ្នាំទី10ហើយគឺកាលពី ខ្វាក់វាចាប់យកខ្មែរអ្នកស្នេហាជាតិនានាហាមឃាត់យុវជនមិនអោយទៅត្រួតពិនិត្យព្រំដែនទាំងទៀមទាយកកយកទឹកដីនៅតាមព្រំដែនកម្ពុជាពីយួនមកវិញទេដូច្នេះក្នុងបរិបទសពថ្ងៃកម្ពុជានៅតែស្ថិតនៅលើបាត់ជ្រោះមរណៈដ៏ដែលព្រោះទី1បើគិតត្រឹមពីថ្ងៃ17មេសាមួយពាន់ប្រាំបួនរយចិតសិបប្រាំមកដល់បច្ចុប្បន្នឃើញថារបបប្រជាកុម្មុយនីស្ត្ខ្មែរក្រហមនិយមយួនចិនមានអាយុ48ឆ្នាំហើយ ជាទិន្នន័យគឺខ្មែរស្លាប់ក្នុងរបបខ្មែរក្រហមជាង3លាននាក់ខ្មែរស្លាប់ក្នុងប្រតិបត្តិការកប្រាំប្រហែលកន្លះលាននាក់កម្ពុជាបាត់ទឹកដីព្រំប្រទល់បាត់កោះនានាមានកោះត្រល់ជាដើមទៅឲ្យយួនក្នុងការបង្ក្រាបយុវជនបង្ក្រាបខ្មែរអ្នកស្នេហាជាតិពីសំណាក់អាខ្វាក់និងរបបក្បត់ជាតិហ៊ុនសែនហើយកម្ពុជាត្រូវបានរបបអាខ្វាក់ នឹងអាណានិគមយួនចក្រពត្តិសេដ្ឋកិច្ចចិនបន្តបំផ្លាញទ្រព្យសម្បត្តិជាប្រៃឈើបំពុលបរិស្ថានតាមការចម្រាញ់រ៉ែដែលប្រជាជាតិខ្មែរនាំគ្នាការពាររាប់សតវត្សមកហើយហើយការបំផ្លាញរ៉ែនេះបានសំឡាប់ប្រជាជនតាមការបំពុលទឹកអូរដែលមានជាតិស៊ីយ៉ានីតហើយដែលប្រជាជននៅខេត្តខាងជើងដូចជាមណ្ឌលគិរីក្រចេះឡាបានទទួលទានទឹកអូរ ហើយស្លាប់នឹងឈឺរាប់រយនាក់តែអាខ្វាក់បែរជាឆ្លោយយ៉ាងប្រញាប់ប្រញាប់ថាប្រជាជនទាំងនោះផឹកស្រាសចុះក្មេងនិងស្ត្រីចាស់ជរាខ្លះដែលស្លាប់តែទាំងអស់គ្នាគេផឹកស្រាសទេនេះជាសំនួននៃលោកអាឡិចដែលជាស្ថាបនិកនៃអង្គការមេត្តាធម្មជាតិដូច្នេះអាខ្វាក់ គឺជាក្រុមម៉ាហ្វៀក្បត់ជាតិផ្ដាច់ការបង្កើតរបបព្រៃផ្សៃចោរាធិបតេយ្យត្រួតត្រាលើកម្ពុជាទីពីរអន្តរជាតិគេមើលឃើញបុកប្រហែកនានាជាមហន្តរាយនេះជាច្បាស់ណាស់ទូទាំងពិភពលោកគឺព្រោះតែអាខ្វាក់ផ្ដាច់ការក្បត់ជាតិមហាចោរហារយពុករលួយដែលវាបានកំឡាយឲ្យកម្ពុជាទៅជារបបដែនឆានចាប់ពីថ្ងៃ7មករាមួយពាន់ប្រាំបួនរយចិតសិបប្រាំបួនមក ពុំអាចយកទ្រឹស្ដីមនោគមវិជ្ជាណាមួយមកពន្យល់បានទេគឺជាទ្រឹស្ដីដេរិចានម៉ាហ្វៀក្រុមគ្រងដោយអាណានិគមយួននិងក្រោមរបបចក្រពត្តិសេដ្ឋកិច្ចចិនទោះជាមានកិច្ចព្រមព្រៀងប៉ារីស1391ក៏ដោយក៏ថ្នាក់ដឹកនាំនៃក្រុមអាខ្វាក់ហ៊ុនសែនពុំបានយកមកធ្វើតាមពោលគឺបក
วียปลอดช่างนังไว้ไว้ดำเนินในครงกัดปรมเพียงปารีดำไปบอมราอาณาในกรมยวนหนึ่งซุ่มกระลุมบดเย็ดเชี่ยวมวยจักระปดสัตตะกันจันหายยกระบอบริเจนในยมตีปีได้เมียนสลัดติงโมงใส่หามันนี้เธอเจตอปกรบำรานโยบายปัวเวียพระปะประชังเกเมียนยุทธวิธีจังจังในจมปัวมกระบอบอาควะโดเจียเตรียมเตียอ่อนเมียนกาจอจาเจียมวยอาควะบอกเจตประกาปะเดวัตกาชุกปุ่มยลทาประเทียเจตเตร์แต่จอจาเจียมวยระบอบอาควะประกาปกระลุยบอกเจตแบบนี้เต้ตาเคยนอมคะแนนจอจาเจียมวยอาควะดามใบเอาไว้พระอาควะเจ็ดคล้าเจ็ดเตาเหวี่ยทรบซีคำสำหรับสัตว์ปีหันะตาเกสังคำทาเวียนหลังคล้ายเจ้าโกซีสมารีระบอบอาควะประกาเวียนดังปมอนุญาตอ่อยปะประชังปลาประเจตทปไตเจมวยเวียบานเตพวกคือตังปีชนะเมื่อความประมวลระกายสัตว์ใบเมาได้เวียนจันชนะตายเป็นลำปลาดำใบอ่อยเซียนุตายตังเวียเจียนในยุรัฐมันไรติปีรู้เวียเทือรัฐประหาชนะเมื่อความประมวลระกายสัตว์ปรมเปิลให้เรียบจำการบัชนาดอยครวนเวียชนะเมื่อความประมวลระกายสัตว์ปรมใบปีปอนใบปีปอนประมใบปีปอนดับใบนั่งปีปอนดับประมใบคางมกนิติตามระยะโกโจบอได้เจียอุปกรณ์อายองระบอบเวียนนั้นเจียอุปกรณ์ระบอบยวนฮานอยรถชนะประเจจเจ็ดขมาขมิ้นส่งคำทาหนึ่งโดเอาไว้ไว้หนึ่งขนมกรอบคันในระบอบอาควะหอนสายแบบนี้บานเต้ประเจจขมาเชื่อทาเกตไรแต่ทเวปะในวัดกาชุกดามใบอาจโดปีระบอบดักกาตกเราลุยขบเจ็ดเซลเจียระบบนิเตรัตชบบำราบอระเตคือดำใบบำราประเจจขมาเจียมนุสเจียวิ่งปลุกเกอไอซัวเจียสำนัวธาตาปะประชังซื้อธนะนโยบายขมาเนียนเนียเตรียมเตียกาจอจาดำใบเอาไว้หายเกชาวเลอมูลธานเอาไว้ปลุกระบบรายกาเวียปุ่มโยลพร้อมอ่อยปะประชังอาจเมียนใจจุ่มแน่เลยพวกเวียดบ้านเตปลุกคือเจลโลซิดำใบเวียกระดับกระดับกระบัดจิตดักกากันอำนาจสอยบานอยู่เตี้ยปลัวเวียเมียนสะเพียแวกเตจสัตว์เดริชานบันโตทริสไดท้าอำนาจบานเมาปีกำเพลิงปลัวเวียเมียนเทียเจก้มมันนี่ขมายกระห้อมคนใจโฮจิมันมาใส่ตรงโดยชนะระบอบดักกาเวียตั้งแต่อาจสำลับปะประช่างเหนือเป็นนามวยกบานได้นี่ให้ได้เจียกาพร้อมประยัดขปัวสำหรับประเจจขมายปลัวอาควะเวียบานปรากรบัดขนมในเราดับอมนายตามกำเพลิงรอยเมาเวียปรากรบัดทวีฉบับดำใบปรับอันระเจทาเวียกรบนิเตรตแต่คือเชียนิเตมอดดำใบจับขมายเนี่ยประช้างขมายเนี่ยสนาหาจิตสักกรรมมาจนดำใบยกีตะดักกุกนี่คือเจริญยกชนะในขนมเปรซันแต่เพียบคือโดยได้ระบบกรมนี้เนียนเนียเวปราดำใบเบาปราประเทศอะไรเนียนเนียโดยชอบได้ประเทศเจ็ดไม้ตรังยกอุติฮอปีประเทศกรมนี้ในเอรบขังกายโดยเชียประเทศดับปรำได้เตรียมเตียไอกระเรียงปีถาหะเพียบโซเวียตหนึ่งประเทศชดดับได้เตรียมเตียไอกระเรียงปีสหเพียบสังคมในยมยูโกสลาวีดำใบเอาอาควะเวโยธาประเทศเจ็ดขมายมันแม่นเจแต่ปลุกโดยกายปลุกรถเตะได้ดาวตะมกนุเตนี่คือเชียกาเมืองใหญ่ในอาควะในระบบอาควะในระบบอาณาในกรมยวนฉันมองเลือกประเจจขมาได้มันระวีระวลนังกรบชันเตะในประเจจขมาตัวเจียขนมกาบอชนาวก็ดาวนี่หายได้มาเตะอันระเจียกิดเกาโตเวียตั้งปียูเยนามาหายโดยฉันปะประชังในประเจกรรมประเจี๋ยเมียนยุทธวิธีต้นชีนะปมแมนเจยุทธวิธีในปะประชังดำใบรมดอกประเทศเจมิตภูมิระบอกล้วนให้ดำใบรมดอกประเจจิตขมายเจียมนุสเจียอ่อนเมียนสไรเพียบนุเตปะประเจจุนหนึ่งปุ่มซอกเจ็ดพลับโดยสถาบันปกระลวยพลัดกาแบบสับไงนี่เลยประเจจิตขมายปุ่มอาจจือเลือประสัตเพียบในยุทธวิธีในปะประชังแบบสังครัวเจ็ดนี้บานเตโดยฉะนั้นประเจจิตขมายแต่งมูลเตรียมยุทธวิธีทำไมคือเมียนกรรมวิธีรวม
ดำไปรวมดอกมิตรภูมิกัมพูชีนั่งรวมดอกประชาธิปไตยขมาเจียมบนสั้นเติบประชาธิปไตยขมาจังอ้อไอ้ดอกเนื้อเรือถนัดดักน้อมขมาได้สละลายสถิตสลายเพียบ ลัทธิประชาธิปไตยเอาเถื่อจะนัดดักน้อมสอบตามชั้นแต่ระบอบเกย์ปูคือประชาธิปไตยแต่เงือบเพื่อปะเดวบดเจียมบนสั้นคือรวมล้มระบอบอาควะหนึ่งดังอาควะหลังการบดเชิดอ่อยบานเจริญขาดเทปเกียร์ไอโกซังสถาบันคริสเชียร์ระบอบประชาธิปไตยตามยนต์การบอชนาวเสรียุติท้อโดยแต่เมียนกรุงตกในขนมกันปลอมเปลี่ยนปารีมาภัยใบตุลาเมย์ปอนปรำบุญรอยกายสม มุ้ยหายอนุวัตในขนมปรตีสไรเนียนเนียขนมปิภพลูกโดยใช้ยุทธวิธีทำไมดามใบลัทธิประชาธิปไตยคือประชาธิปไตยได้เตรียมสมรจอยบ้านยังหอยนากอโชเลโกกาเพื่อประชาธิปไตย จะดำบงสั้นดำใบเรียบจอมตะแตงสถาบันไอกระเรียนขนมอาหังสาเติบเทวฉบับเนียนเนียหรือก็ลบเจ้าฉบับเนียนเนียดาขวะพลแสนเวทเฟื่องดำใบบอมราปะเวียกรมเวียรบบอมเวียดำใบปงเริงก่อสร้างสถาบันเจียยุนตะกาในลัทธิประชาธิปไตยโดยเจียประเทศเสรีเนียนเนีย หายผมเตรียมจำลองตามยุนตะกาปัดกาในระบบยุนฮานอยนั่งระบบเซนโกมานิฮูไลปลัวออนประจิตเกมือเคยบ้านนะถ้าอาควาเวบันสำหรับลัทธิประชาธิปไตยรวยมากหายปลัวคือแตงสหรัฐอเมริกแตงออสเตรเลียแตงเอรบแตงแคนาดาแตงญี่ปุ่นกาสำหรับลัทธิประชาธิปไตยแบบนี้ คือนอมเอาประเทศกัมพูชาเมียนกตยุสอิรลุยเมียนสถาบันนาเดกาเปียนิเตรับคือเจสังกุมได้ซุ่มกระล้มโดยสังกุมไตรทมซีไตรโตหรือสังกุมกันโจงในขนงตรงมอนโดยชนะกัมพูชาไตรแต่ทเวปาเดวัด การชุกจะดัดคาดดับใบก่อสร้างคริสเชียร์ระบบเสรีประชาธิปไตยอ่อยบานสันปุ่นคือประชาธิปไตยเทวปะเดวัดขนงโกลดาวตะแตงระบบนิเตรรถขนงอหังสาคือกลายปีรมลุมระบบประกาศบ้านเฮยตะแตงรถถัดตมนุ่งเรือลอยประชาธิปไตยในประชาธิปไตยบ้านเติบประชาธิปไตยเมียน กรรมวิธีรวมมวยคือก่อสร้างระบบเสรียุติธรรมบำราประชาธิปเจียมนุษยชีตขนงสันติเพียบขนงยุติธรรมสังคมนำไปก่อสร้างเศรษฐกิจโดยปมยกประเทศนามวยหรือมหาอำนาจนามวยเชื้อสตรีนุไลโดยชนะเชื้อดำบงประชาธิปไตยแต่ก่อสร้างสถาบันไอกระเรียดอ้อยบานสั้นให้ ตรวจฉบับอ่อยเรื่องม่อมดำใบกาเปียสถิตสไรเพียบแต่งครองนโยบายแต่งครองสหชีพแต่งครองสังคมสิวิลแต่งครองซาลปอดเมียนคือเชียร์ระบอบได้เมียนหลักที่ประชาธิปไตยโปลคือลบเจ้าฉบับเนียนเนียนได้อาควะฮอนซานแบบบานเทอร์เชียงสามสับชนะบอกเฮนี่ดำใบบองกราบกำรัดเสรีเพียบ ในประเทศเจ็ดขมายแต่งมูลหายจีวเพียบเศรษฐกิจกัมพูชาคือทัดในขนมกันดับใดในอาควะนังกรมปะโอเวียได้ยกกาปกรลุยกรุปติตีเทวเจ็บปรับป้วนกรุบเกลงจังหายบานเจียยูมารายวอดบังหายรบใบกากรุปติตีพร้อมแต่งตูระตัวเนียนเนียรบเร้าอีกน้องปีพบลูกโดยเจียตูระตัวอาซาเซราจะได้บังหายปีเม ปนดาในกัมพูชากงวีบอลประมลยกลอยรอบเลี้ยนแต่รอกซีในประเทศออสเตรเลียและโดยเฉพาะชมเห็นตีมวยดาวอาหังสาคือประชาธิปไตยมันเตรียมน้องให้ตบบอชนาวในทั้งไงมาภัยประบวนการกลาปีปอนรับประบายนี้จะได้คาดโปลคือเชียร์มหาเปหิกาในประชาธิปไตยเพราะเธอในขนมอาหังสาบรรทมเอาเตอร์ประชาธิปไตยหนึ่งรีเร็วมัดโชบาย เซนเซนเจ็ดสหการจะมวยอันตรายเจ็ดดับใบดังอาควะฮอนซานหนึ่งระบบนาฬิกาออยโรลุ่มโรลีเจ็ดนาฬิกาในขนมอาหังสาคือขนมซ้อนแต่เพียบพรัวอาควะฮอนซานหนึ่งระบบเวทไตรแต่โรลีปีเตสเพียบนโยบายในประเทศกัมพูชาปฏิวัติการชุก
นั่งจุ่มมาเรียบจูนบองโอนประเทศเจ็ดขมายแต่งอ้อปีจุ่มเฮียนตีปีดอดทมเทงมวยเตี้ยตายบองโอนเตยแต่เทอร์อ้อยบานสมรัดจุกใจอย่างทมเทงขนมจุ่มเฮียนตีมวยนี่คือเทอร์แบบฮาแปะฮิกากรมแต่บอชนาวเสียดดักคัดขนมรอบบ๊อบอาควะฮอนเซนในทางไงมาไปประมวลกับคณะปีปอนรอบประมัยดูชนะกัมปเชียนนั่งประเทศเจ็ดขมาย ปังเลอสมาร์ดในทอมมโนนองกาสหประชาชาติปลัวประชาชาติขมายคือเชียประชาชาติในประเทศมัวเจสมาชิกในองกาสหประชาชาติได้ปัจจุบันผมอาจส่งคำเลือรบบอบอาควะฮอนเซนได้เรียกคลายเชียอาโยงในประเทศยุนฮานอยรั่วกล่อมสัมปิด จักรพรรดิเศรษฐกิจจันนุเตประเทศเจ็ดขมายไตรแต่ตรวจตัวเยาว์ดำไลเนียเนียเจสกอลในออนตราเชียดกราวชัดในองกาสหประเทศเชียดโดยเชียดดำไลได้สหรัฐอเมริกาได้เอโรปได้ออสเตรเลียได้ประเทศแคนาดาได้ประเทศญี่ปุ่นเกาหลีคังทบุระเกี่ยวเทือกเจอมูลฐานในหลักที่ประเทศไตรบอกเก ในเอรอบได้เมียนประเทศเจ็ดขมายเจ้าจ้านเพียครวนหมกรวนนั้นหายสควอลสัตย์สไรเพียบเจียมวยปลอดเชียเจ็ดเนียเนียเจ็ดสามสับปัจจุบันคือเกรัวในขนมเพียพลายพลายปีคเนียตายเกรัวในเจียมวยคเนียขนมไอกระเพียบโปคือไอกระเพียบในขนมสับเพียพลายพลายปีคเนียหรือดีเวกซิเตเอโอยนิเตยังก็มันไตรพลิก สกุลในประเทศออสเตรเลียได้เชียใบดาในกิจกรรมเปลี่ยนปารีมาไปใบตุลาหมวยปวนประมวลในการสมุยเป็นอุเมนวัตเมียนในโลกเอวันได้ปัจจุบันก็ประเทศออสเตรเลียความขนาดไหนนำไปทัวร์อย่างน้าเอาประเทศออสเตรเลียดักสมเพียรจมรุ่นเอากัมพูชาคลายเจ็บประเทศเสรีเมียนประเทศตะปไตยกรบสถิตเสรีเพียบในประเทศเจ็ดขมาย ให้เกตแทนแต่งบานจุ่มรุ่นอ้อยรัฐบาลบอกเก๋ดักโตกำรัดตะแตกาบรรเอาพระดักน้องขมายปุ๊บเราลุยครบตีตีหมอกดอกสีหมอกรวนนึ่งครองประเทศออสเตรเลียในประเทศแคนาดาได้เชื่อจมรอกในประเทศเจ็ดขมายดอกฉลันบรรทบปีเอรอบสหรัฐอเมริกนั้นประเทศออสเตรเลียคือเจ้าประเทศได้ประเทศเจ็ดขมายสโลลัน ให้อนุมัติยกระเบียบรวนนึ่งขนมสไลเพียบยึดแต่ทอสังคมนั้งบำราสถิตสไลเพียบในมนุษยชีตในอาซีโดยเฉพาะจะปนโกเรคันทบงละนั้งในประเทศอาเซียนสาขาโดยเชียประเทศโดนีซีฟิลิปปินส์มาเลเซียใครปีประเทศยุนหนึ่งเลี้ยงเกกรบชันแตในประเทศเจ็ดในมวยในมวย ประเทศญี่ปุ่นประเทศเกาหลีคันทบงบานพดลในก้นปะยาวสัตตะกัดกลุ่มนัดสมาร์ไดลัทธิประเทศตะปไตยเสรีเพียบจ้านจำพวกประเทศเจ็ดขมายให้ระไว้บานเทียนะดักนองขมายในแต่เพลินนอมคเนียบอกบองเจ้ากลุ่นลงสมาร์ไดในสถิตเสรีเพียบให้ใบเจียกสมาร์ไดกรมนิริจินในยุม บำราญจันทร์ริโกเรคังเชิงได้ตรวจตราขนมอาเดตกาลือกลมนัดสมาร์ไดปอลปอดฮอนซานสยานุยกมดเฟยเจตไรวิไซโดยชนะคือกรมอาควาฮอนซานได้บัดเจตไรกามันเห็นต่อตัวเยาะดำไลเจสกอลในมนุษย์เจตเต้โดยชนะประเจตเจตขมายมันเตรียมคลาดอาควาฮอนซานหรือระบบเยอะ ให้มันเห็นบอกบองเจ้าหรอกบอกเรียกเจนในยุ่งคมมันนี่ซีเปปัจจุบันนู่นไล่ปลัวอันตรายเจ็ดเกินเลยจะมวยประเจี๊ยดขมายเชื่อร่วมคือประเจี๊ยดขมายได้เจนเนสสมรัดเรื่อยยกเวสนาบอกปลนเตอร์อนาคตโปลคือเฮียนชอต่อตังหรือเชียนมกเทือบปะเดวัตกาชุกนำไปเตรียมเตียยกเอาไว้ตกเอาไว้ประเจี๊ยดขมายเทือบเจอมรดกรัวเจอมวยอันตรายเจ็ด ไตอนาคตปลัวประเจี๊ยดขมายสลับอ้อบุญปรำเรียนเนี่ยบอกให้ขนมระบบขมายกระหอมปอลปอดขนมระบบฮอนซานกันแจยวนฮานอยในขนมระบบริจินในยมติปีปัจจุบันได้กำปงแต่บำพลายทนเทียนไปเชื่อบำพลายอะไร
ធ្វើឲ្យប្រទេសកម្ពុជាទាំងមូលคลายជាសម្បត្តិផ្ទាល់ខ្លួននៃក្រុមអាខ្វាក់ហ៊ុនសែននិងពួកមាហ្វៀបរទេសដំណោះស្រាយនៃប្រជាជាតិខ្មែរគឺធ្វើបដិវត្តពុំមែនដើម្បីបុគ្គលណាមួយឬបកណាមួយទេគឺដើម្បីប្រជាជាតិខ្មែរដែលទៅអនាគតគេនឹងអាចប្រើយន្តការសិទ្ធិសេរីភាពក្នុងការជ្រើសរើស បោះឆ្នោតរើសយកបុគ្គលឬរបបណាមួយដើម្បីបម្រើកម្ពុជានិងប្រជាជាតិខ្មែរទោះជារបបប្រជាជាតិនិយមឬរបបសាធារណរដ្ឋនិយមក៏ដោយបន្ទាប់មកប្រជាជាតិខ្មែរទាំងអស់ត្រូវគោរពឆន្ទៈនៃប្រជាជាតិខ្មែរភាគច្រើនដែលសម្រេចរើសយកដោយសេរីដែលគេហៅថាលទ្ធិប្រជាធិបតេយ្យដូច្នេះប្រជាជាតិខ្មែរត្រូវតែរើសរដ្ឋធម្មនុញ្ញថ្មីមួយកសាងស្ថាប័នរដ្ឋឲ្យឯករាជ្យហើយអនុវត្តយន្តការលទ្ធិប្រជាធិបតេយ្យទៅតាមច្បាប់ស
ติมาดองมันติมาดองให้เกคลาฮานเฮนสไลด์ปล่อยช้างจอมมกชื่อมวยปวกบัดเจียดคลาเกจื้อเลอระบอบประเทศเชนยมสักในภูมิกรมมณิจักรมเรดได้ตายปวกแสงนี้คือสลับชัดอ่อไฮปลัวคือจะปวกจ้าจ้ารัวขนองกาเราเวอร์เวียก็ได้สังคมคือทัดในเชื่อมวยยุบจนขมายจำนวนกล่าวได้เต้ยแต่โตสู้จะได้คาดปลัวอาวัยวะเชื่อสถิสไลเพียบลัทธิประเชียแต่ปัตย์ปมบานเมาดาวจดเตจดเตนูเต้ดูชนะมันเต็งมันดองมันเต็งมันดองขมาขนองสลบขมากระไรสลบพญะระลึกหายเกตตัวสควอลทาเกเมียนการในยักษ์แต่งขนองสลบแต่งกระไรสลบดำใบรมดอกกรรมประเชียเจมิตรพุ่มนั่งรมดอกประเชียเจขมาอ่อยเมียนสถิสไลเพียบปมแมนไตรน้อมเคลื่อนบรรโตชั่วปลอกไก่เคลียเตี้ยเต้พรวดน้อมอ่อยคาดเป้เวรีสำนัวสำคัญคือทาต้ามาเนะมาเนะเราทวีเอาไว้ครับดำใบรมดอมเมตภูมิการประเชียนหนึ่งรมดอมประเชียนเจ็ดขมายจำไรคือขมายเตยแต่ทวีการรมดอมนี่นกนงสมาระได้ปะในวัดกาชุกสั้นคือรมดอมการประเชียนหนึ่งรมดอมประเชียนเจ็ดขมายอ้อยบานสั้นเตอร์ประเชียนเจ็ดขมายน้อมคณีอนุวัตรลัทธิประเชียนแต่ปัตย์เรือธนดักน้อมขมายนามวยปะนามวยอ้อยกันกาเจียธนดักน้อมประเทศแต่ตามอานัดเรียงเรียงขลุ่นให้ดำใบประเชียนเจ็ดขมายแต่อ้ออาจรู้การสลับในขนมเมตพุ่มกัมพูชีแต่อ้อเนี่ยแต่ยังอายปังเลยสัมปิดในอาเซียนบ้านหรือเตะสำหรับปฏิบัติการชุบยังอาจเพื่อเอาตุ่มเนตตุ่มน้องสัมปิดอาเซียนคล้ายเชียสัมปิดวิจิมินโดยเชียสัมปิดปีประเทศฟิลิปปินส์มาเลเซียอังโดนีเซียตามสมาร์ดได้พิญญาลึกดำใบตัวบางลัทธิประเทศแต่ปฏิสัทธิสลายเพียบคือเชียเมียนวิจิมินปลวกเก็บบานสกวาลัทธิประเทศแต่ปฏิมณฑลปัจจัยเกตรอบสกวาลบอบดักกาโดยเชียรบอบมาโกสในฟิลิปปินส์รบอบนาจิบราซาในมาเลเซียรบอบสุฮาร์โตในอินโดนีเซียในกัมพูชาในบอบดักกาในอ่าควาฮอนแซนเมียนระยะเป็นจุดกันลักษณะวัดบอกให้คือยูเปนะให้ประเทศจุดขมายเตยแต่เรื่องบัมราอ่อยบ้านทับดำใบสกปรกเพลย์จัดในประเทศจุดพ้องดำใบสกปรกเพลย์กายพ้องดำใบสกปรกมาลเพียบขนงสังคมพ้องดำใบก่อสร้างอนาคตสังคมขมายสำหรับประเทศจุดขมายเตยอนาคตพ้องโดยในปฏิบัติการชุกในกัมพูชาคือเจียปะเดวัดจำบัดดำบงคือเจปะเดวัดพนักกลุ่มนัดในประเทศจุดขมายสั้นดำใบเอาเกมเมนสมาร์ดได้สระลันสัตย์สระเพียบสระลันยุติท่อคือเจปะเดวัดตัวเสนาวิเชียขนมการเทือนในโยบายดำใบตะตายรัฐธรรมนูญเจริญบอบเสรีหายนอมคณิกรบอ่อยบ้านเตประเจียเจ็ดขมาอาจนอมคณิกอสังสังกุมตามรัฐธรรมนูญนี้หายปฏิวัติการชุกอาจบันตอกาโกรบชันแต่ประเจียเจ็ดขมาขนมการบอชนาวเชียดบอชนาวกล่าวเชียดดำใบปงรังลัทธิประเจียแต่ปไตยโดยชนะการดังอาควะนังรมลมระบบรายการเดรชามขบเชียดในกรมอาควะคือเจียกาจำบัดในประเจียเจ็ดขมาปลวดดำใบรมดอกลวนปียวนฮานอยดังปีจักรพรรดิสัตกัจจันในให้กิจกรรมวิธีในปฏิวัติการชุกปฏิวัติการชุกเมื่อเคยปลอบพบจังไรในขนมสังกุมกรรมปุจิ้งคละคละ
ពីប្រទេសយួនការចូលជ្រៀតជ្រែកសេដ្ឋកិច្ចពីប្រទេសចិនអំពើអសកម្មខ្លះនៃសហគមន៍អាស៊ានដូចយួនលាវព្រោះសហគមន៍អាស៊ានឈរលើគោលការណ៍មិនជ្រៀតជ្រែកបញ្ហាផ្ទៃក្នុងប៉ុន្មានដូចសហគមន៍អឺរ៉ុបដែលគេជ្រៀតជ្រែកបញ្ហាផ្ទៃក្នុងនៃប្រទេសនីមួយៗគឺដើម្បីសុខភាពមង្គលនៃប្រជាជាតិគេដូចជាសុខភាពមង្គលផ្លូវចិត្តជាសិទ្ធិសេរីភាព สัพพมังคลการเปลี่ยนสัตย์มนุษย์สัพพมังคลเศรษฐกิจเชื่อเวียงกับอ้อยเมียนสังเครียมขนมลูกกัมพูชาปัจจุบันปุ่มเมียนบาวัจนาเจียสศาสนาพระมหากษัตริย์เตพระอาควะเวียกบเจียอาควะเชื่อกรมขมายกระห้องปอลปอดกรุบยวนฮานอยจันกรมนิมาเซตุงได้เมียนศาสนาอาควะเวียกปุ่มกรุบสโลลังเกาคลายพระมหากษัตริย์เตพระเวียสมลดพระมหากษัตริย์ขมายปัจจุบันไซฮามันนี้เอาเจ้าฮัท ทะเลคาเลือสันทิสัญญากันเจ้ายวนฉน้ำปีปอนปรำดับใบอวิอาจกัดก่อเนียนก่อเต้าแต่อายวนฮานอยเจดามละปลัววัตเมียนในอาควะจนปลายกาเชียงกันละสัตวัดหมกหายนี่ปลัวอาควะเมียนซาละเทียดเจียจนขบเชียดดักกาเลยเจียดไอ้อาควะนังปะปัวอนุมัติยกปรับปอนปกระลุยเทวเจียปรับปอนกรบกรองประเทศประเทศกัมพูชาแต่งมูลเมียนอำเภอปกระลุยเมตัว จัดดัดนังอาควะประพฤติอำเภอปกระลุยครองนิตวนดับเพียบยูมันไรวอดมันสายครองเป็ดทำไมนิทาเมตัวกัมปูลกัมปูลดับปีเนี้ยคือเจนเนี้ยเมียนได้ปลอดละเชี่ยมได้กระควะหายเมียนลอยมหาศาลจังให้บานเจสหรัฐอเมริกาประกาศบังกอตรอบสมบัติ ทิ้งบันเฮียงเมดองกระเรอาควะฮอนซานสกายบุญมันเอาตัวตัวตัดทากาโจสหรัฐอเมริกนังฮามควัดมันเอาเราซีเชมวยจนเจ็ดอเมริกันดัชนีระบบอาควะคือเจอระบบเดรชานปมบัมราสติสไรเพียบในประเทศเจ้ามาเจียมนุษย์เจียตามลุมนอมระบบนิเตรัตประเทศตะปไตเตหายเวียคือเจอระบบได้กรมปะปัวเวียรวนในขนมนิตอนดับเพียบตุลมตุเลียองกา ประชังอำเภอปกระลุยในเอาเงินเตียงคือจะองกากาเปียระบบปกระลุยในอาควะฮอนเซนรัตนดักน้อมขนมระบบอาควะคือจะกันจรงรู้ในขนมตรงมอนประเทศเจ็ดมาไตรแต่น้อมคะแนนทุบปะในวัดกาชุกรุมล้มระบบอาควะฮอนเซนออยบ้านเจ็ดดักคาดรัวอันตรายเจ็ดเกินเลยจะมวยประเทศเจ็ดมาเกมันเลยจะมวยปะปัวนามวยได้ประชังเลงชันแต่ในประเทศเจ็ดมาหนุ่มเตอันจังให้บ้าน เจ็ดปฏิบัติการชุบอำเภอเนื้อเอาประเทศเจ็ดมาเพื่อกรรมวิธีรวมมวยดับใบรมดอกกัมพูชาปีอาณาในกรมยวนสันปีจักรพรรดิสัตย์กัจจันสันนังปีอำนาจรัฐกาในอาควาออนไซน์นังระบบบริษัทบัตรเจ็ดรัฐกาเรียนยมคอมมิวนิสต์มากระห้องออนไซน์ปอลปอติปีนี้อัดบานปลัวแตงองกาไอกระจนอันตรายเจ็ดเมียนยูมันไรวอร์ฟรีดอมฮาวโกลบอลเวทเนสโกลบอลดิลิชันเอฟอีเด อาสเกบันพลอนเตียกัมพูชาในอาควะฮอนไซนี่ครบตุ้ยตีแต่งองค์การพลกาดัชเชสสถาบันอันตรายเจ็ดโดยเชียตุลาการประมตอนอันตรายเจ็ด ICCตุลาการยุติธรรมอันตรายเจ็ดไอซีเจยูเนสโกยูนิเซฟยูเอ็นเอชซีโอก็เก็บปมสบายจัดหนึ่งระบบอาควะฮอนเซนได้ให้อันตรายเจ็ดโดยเจสหรัฐอเมริกาเอโรปออสเตรเลียและเกณฑ์หนึ่งปรองเปรียบดักตอนกรรมเลือระบบอาควะฮอนเซนคราวปีสมัยบอชนาทไงมาไปประมวลกับกระดาปีปอนดับประมัยโดยชนะระบบอาควะฮอนเซนปอลปอติปีหนึ่งเพื่อดำเนินช่วย เราบอบบัตเทียมันนี่ยมันยกเมรียนเชียดดับบนเมียนปีอันตรายเจ็ดโดยระบบปอลปอดอันเชงยืงมันชงเอาเตะพระอาควาฮอนเซนคือเจโกนใจในปอลปอดเป็นตัวมากเวกบอดระบบปอลปอดจะวายเยอะแต่ทว่าจะอายองระบบยวนฮานอยโฮจิมินเตปัจจุบันเวกลายเชียระบบรั่วกรามบอมนอลชันเชจักระบบสัตว์กัดในเลือดปีพบลูกมาประชิดเจ็ดขมายมันเริ่มบอมระ
ខ្មែរដែលជាមនុស្សជាតិដែលតាមចារណនៃប្រទេសសេរីនៅក្នុងលោកខ្មែរអើយក្រោកឡើងក្រោកទាំងអស់គ្នាក្រោកជាមួយបដិវត្តន៍ការឈូកក្នុងអហិង្សាហើយសហការជាមួយអន្តរជាតិជារបបសេរីដើម្បីមាតុភូមិខ្មែរយើងនិងប្រជាជាតិខ្មែរយើងជម្រាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ